아무래도 이게 저를 제일 잘 아는 친구여야 될 것 같아서요. 네네. 우리 또 같이 OST 같이 불렀던 네. 지민 씨에게 전화 한번 해보겠습니다. 좋습니다. 이거 직접 문제를 내주시면서 그 실로폰으로 땡 하고 딩동댕 쳐주시면 되거든요. 아, 네네. 한번 전화 연결을 네, 해보겠습니다. 지금 전화 연결이 됐나요? 바로 받자마자 시작입니다. 네. 연결돼 있죠? 자, 초시계 주세요. 네, 여보세요? 여보세요? 아, 네, 안녕하세요. 제 키는 169인가요? 170인가요? 140인가 그때인가 아니요, 169. 땡 쳐주셔야 됩니다. 네. 네, 제 생일은 언제죠? 3월 22일 아닌가요? 아, 감사합니다. 오. 제가 태어난 곳은 어디죠? 태어난 곳이 제주도인가? 네, 틀렸고요. 혹시 제 노래 중에 기타로 칠 수 있는 노래가 있는데 어떤 노래죠? 그게 다이너마이트인가 그렇잖아요. 아니, 왜 이러는 거지? 지민 씨가 저한테 처음으로 조회수 높다고 자랑했던 영상 어떤 영상인지 아세요? 그 기억이 잘 안 나는 것 같아요. 자, 저희가 서로 가장 뭐 하는지 궁금할 때는 언제죠? 다시 질문해 주실 수 저희가 있을까요? 이제 서로 가장 네. 뭐 하고 있는지 궁금할 때. 아유. 자, 지민 씨 안녕하세요. 네, 안녕하세요. 네, 키스터 라디오 굉장히 오랜만이죠? 네. 자기소개 정말 부탁드리겠습니다. 네, 다시 한번 말씀 네, 부탁드릴게요. 인사 한번 부탁드리겠습니다. 청취자분들께. 네, 안녕하세요. 방탄소년단 지민입니다. 아이고, 반갑습니다. 지민 씨. 네. 지금 문제가 뭐냐면, 지금 네. 이렇게, 아까 좀 이렇게 일부러 좀 틀리신 것 같은데, 네. 네, 좀 잘못된 것 같아서요. 네. 왜냐하면요, 네. 이제 하성훈 씨 팬분들께서 네. 또 이제 형 섹시한 춤을 또 보고 싶어 하실까봐. 다 들으셨군요. 네. 예, 조금 들어가지고요. 네네. 보여주시죠, 형님. 네, 제가 보여드리도록 하겠습니다. 근데 제가, 네. 질문지가 몇 개 더 있는데, 질문 좀 몇 개 더 해볼게요. 네네. 제가 이번 연도에 좀 감동받았던 순간이 있는데, 그때가 언젠지 혹시 아세요? 저한테요? 아니면은, 지민 씨한테요. 저한테요? 네. 잘 모르겠어요. 그때는요, 네. 제 생일날, 케이크 아. 들고 오셔서 자기를 축하하는 영상을 찍었을 때가, 네, 맞아요. 감동적이었고요. 그리고 처음으로 조회수 높다고 되게 자랑했던 영상 기억 안 나세요? 제가 하성훈 씨한테요? 네. 그때 당시에, 네. 주황머리, 맞아요. 네, 그 영상에, 그래서 그런 문제를 냈는데, 네. 네. 주황머리 개, 네, 약간 이렇게 난리 났을 때. 그리고 또, 가장 뭐 하는지 궁금할 때 요거 아실 텐데? 게임할 때 아닌가요? 아니에요. 저희는 네. 화장실에 있을 때 뭐 하는지 제일 궁금해. 사실 네. 이제 얘기할 수 있는 것들이었는데 네. 이 형이 정말 여기서 화장실 얘기를 하고 싶어서 물어본 건가? 라는 생각이 들어서 얘기를 못했어요. 그랬군요. 네네. 알겠습니다. 그래도 좀 이렇게 많이 못 맞춰주셔가지고 네. 제가 네네. 벌칙을 하게 됐습니다. 또 이렇게 너무 축하드려요. 얘기하지 않은 문제 중에 재밌을 것 같은 문제 있으면 더 해주셔도 혹시 되거든요. 이거 기억나실지 모르겠는데 저희가 옛날에 많이 가지고 놀았던 거 뭔지 아세요? 문제들이 다 어려운데요. 저희가 옛날에 노트북을 네. 좀 많이 가지고 네. 그쵸. 네. 우리 호텔에 있을 때. 네, 그랬고요. 네. 네. 혹시 제가 지민 씨한테 처음 받았던 선물 뭔지 아세요? 옷이요, 옷. 옷이 아니고요. 있어요. 미안해요. 닥터 땡땡 샌들. 네. 네. 그랬던 기억이 있습니다. 어디까지가 이제 장난이고 어디까지가 진심인지 모르겠어요, 지금 두 분이. 다 진짜예요. 이게 놀리려고 그러는 건지 장난치는 건지. 미안합니다, 성훈 씨. 아닙니다. 그래도 네. 다 알고 있는데 웃기려고 네. 못 맞춘 거라고 생각하고요. 그럼요. 네, 어디서 건강하시죠? 건강하죠. 네, 잘 지내고 다행입니다. 있습니다. 네, 예. 네. 지민 씨, 네. 키스터 라디오 굉장히 오랜만이시죠? 네네, 엄청 오랜만입니다. 네, 지금은 이제 비키라라는 애칭이 붙었거든요. 네. B2B의 키스터 라디오가 됐는데, 네. 뭐 하고 계셨어요?
아, 저 지금, 누워 있었습니다. 누워서 지금 집에서 쉬고 있었다. 네네, 음악 들으면서 쉬고 있었습니다. 아, 그 굉장히 사실 집에서 늘어져 있으면은 귀찮을 수 네. 있는데. 아니, 또 아니에요. 성훈 씨와의 그 의리로 또 전화 연결해 주셨어요. 네. 네. 네, 요즘 좀 어떻게 지내세요? 요즘에는 그냥, 개인 곡 작업도 좀 해보고 있고, 맞아, 네네. 네, 그리고 멤버들이랑 스케줄이 있을 때마다 모여가지고 이것저것 해보려고 하고 있습니다. 음. 그리고 지민 씨가 성훈 씨랑 함께 With You를 작업하셨잖아요. 네네. 네, 녹음 때 좀 어떠셨어요? 아무래도 예전에 저희가 한 7년 전인가? 저기 길에 앉아가지고 네네. 나중에 언젠가 서로 열심히 해서 잘 돼서 같이 노래를 할 수 있으면 좋겠다 그랬었거든요. 네네. 네네. 근데 이번에 이렇게 기회가 돼서 되게 너무 즐겁게 녹음을 했었던 것 같아요. 맞아요. 낭만 있네. 길에서 네. 우리 꼭 네. 멋지게 성공해서 같이 노래하자 했는데 네. 두 분이 이렇게. 네. 근데 혼자만 너무 우주 대스타가 됐어요. 아니 성훈 씨도 우리 대스타잖아요. 아, 장난입니다. 장난. 네네. 아, 응원합니다. 자, 지민 씨, 그 네, 성훈 네. 씨 신곡 포커스는 들어보셨나요? 모를걸요? 예, 모르잖아. 들어봤습니다. 아, 들어보셨어요? 예, 그럼요. 아, 그쵸. 매번 당연히 불러달라고 하면 절대 못 부를 텐데 네. 제가 감히 부를 수가 없으니까. 아, 항상 먼저 이렇게 네네. 듣고 피드백을 제일 많이 해주는. 아, 진짜로? 네, 아주, 네, 그런, 너무 고마운 그런 친구입니다. 자, 이 자리를 빌어서 성훈 씨에게 한마디 해주실 수 있을까요? 얼마 전에 이제 뮤지컬도 해가지고 음. 보러 갔었는데요. 네네. 음악 들어주신 거구나. 너무 요즘에 도전하는 모습들이 너무 보기 좋고, 그리고 힘이 될 때가 굉장히 많아서 항상 감사하게 생각하고 있는 것 같아요. 아, 같이 앞으로 더 잘 됐으면 좋겠고, 네. 저도 힘 받아서 더 열심히 할 거고, 오. 그리고 화장실에 있을 때는 이제 그만 연락하는 걸로 하겠습니다. 훈훈하네요. 아, 알겠습니다. 자, 마지막으로 네. 저희 비키라 청취자분들한테도 인사 한마디 해주시겠어요? 네, 이렇게 또 오랜만에 이런 자리를 빌어서 이렇게 목소리를 들려드릴 수 있게 돼서 저도 영광이고, 그리고 키스 더 라디오 그리고 성훈이 형도 많이 사랑해 주시면 감사하겠습니다. 감사드립니다. 감사합니다, 지민 씨. 제가 따로 돼가지고 맛있는 거 제가 크게 대접 한번 해드리겠습니다. 알겠습니다. 감사합니다. 네, 오늘 전화 연결해 주셔서 감사드리고요. 다음에 비키라 한번 놀러와 주세요. 예, 알겠습니다. 네, 저도 지민 씨 보고 싶네요. 네, 다음에 꼭 찾아가도록 하겠습니다. 네, 옛날에 활동도 자주 겹쳤었는데 아, 얼굴 예. 보기가 힘드네요. 네. 꼭 찾아가겠습니다. 네, 감사합니다. 네, 네, 지민 씨. 감사합니다. 지민 씨 건강하세요. 예, 건강했습니다. 네, 화이팅! 화이팅! 전화 연결해 보니까 어때요, 성훈 씨? 아, 사실 이제 뭐 지민이가 제가 이거 문제 내는데 이거 아마 이 정도까지 전화할 줄은 몰랐을 거예요. 네네. 근데 이제 많은 얘기를 하고 갔는데 네네. 너무 되게 항상 다정하고 너무 따뜻한 친구여가지고 네. 항상 고마워하는 그런 친구인데 그럼 지민 씨에게 한마디. 지민 씨에게요. 네. 네, 지민 씨 항상 건강하게 좋은 그런 모습을 보여줘서 제가 많이 자극받고 많이 배웁니다. 항상 제 옆에 있어줘서 너무 감사하고요. 저희 끝까지 죽을 때까지 행복하게 살아보도록 같이 노력했으면 좋겠네요. 화이팅! 화이팅!